68. 내 심장이 다시 뛸 줄은 정말 몰랐습니다. 젊은 날에도 느껴보지 못한 이 떨림이 황혼에 와서 나를 흔들 줄이야. 안녕하세요. 저는 박선희, 서울에서 평생 살다 남편 떠나보내고 이제 홀로 살아가는 평범한 68살 여자입니다. 혹시 이 이야기가 당신 마음에도 작은 떨림을 준다면 구독과 좋아요, 댓글로 함께 해주세요. 사람들은 말합니다. 나이 들어 뭘 새삼 설레. 하지만 저는 압니다. 사람 마음엔 언제라도 봄이 올 수 있다는 걸. 남편과 사별한 지 벌써 3년이 지났습니다. 자식들은 멀리 떠나 내 곁엔 아무도 없습니다. TV 소리만이 텅 빈 집을 채웠고 거울 속 내 얼굴엔 주름과 흰머리가 시간의 무게를 보여주었습니다. 또 하루가 시작됐구나. 혼잣말로 밥을 지어도 찬밥은 금세 식고 마음도 따라 식었습니다. 그러던 어느 날 친구 미숙에게서 전화가 걸려왔습니다. 선이야, 우리 농촌 봉사활동 같이 가자. 봉사활동? 갑자기 무슨 농사야? 평생 도시에서만 살아온 내겐 딴 세상 얘기 같았습니다. 하지만 미숙은 웃으며 말했습니다. 좋은 일도 하고 시골 공기도 마시자. 답답한 집 떠나보자. 대꾸할 말이 없었습니다. 언젠가 TV에서 봤던 초록 논밭이 떠올랐습니다. 그리고 문득 내 어린 시절 고추밭이 스쳐갔습니다. 빨갛게 익은 고추, 할머니의 거친 손, 따갑던 햇살 아래 땀 흘리던 나. 그때 그 기억이 지금 내 마음을 흔들었습니다. 그래, 뭐라도 바꿔보자. 며칠 뒤 나는 작은 짐을 꾸려 버스를 탔습니다. 충북 계산의 작은 마을, 논밭이 끝없이 이어진 곳. 버스에서 내린 순간 숨이 탁 트였습니다. 논두렁에 부는 바람, 멀리서 들려오는 개 짖는 소리, 서울에선 느껴보지 못한 싱그러운 흙냄새가 코끝에 스며들었습니다. 어서 오세요. 마을 이장님이 활짝 웃으며 나를 반겼습니다. 저쪽 고추밭으로 가시면 됩니다. 오늘부터 도와주세요. 고추밭은 생각보다 훨씬 넓었습니다. 이미 몇몇 어르신들이 허리를 굽혀 고추를 따고 있었습니다. 나는 모자를 꾹 눌러 쓰고 조심스레 고추밭에 발을 들였습니다. 이렇게 잡으면 되나? 서툰 손으로 고추를 따보는데 익지 않은 것도 따버리고 줄기를 꺾어버리기도 했습니다. 이마엔 금세 땀이 송골송골 맺혔습니다. 바로 그때였습니다. 내 옆에서 묵묵히 일하던 한 남자가 천천히 다가왔습니다. 그렇게 잡으면 안 돼요. 낮고 구수한 사투리, 햇볕에 그을린 얼굴, 깊은 주름 사이로 따뜻한 눈빛이 내 눈을 마주쳤습니다. 그는 정필수 씨, 72쯤 되어 보이는 마을 토박이 농부였습니다. 필수 씨는 거친 손으로 내 손을 살포시 잡고 고추 따는 요령을 하나하나 알려주었습니다. 낯선 손길인데 참 이상했습니다. 그 온기가 내 마음 한구석을 다시 살렸습니다. 언제부터였지? 누군가의 손길이 이렇게 따뜻하다 느낀 게 내 심장은 조용히 쿵 하고 울렸습니다. 햇살은 따갑게 내리쬐는데 고추밭이 이상하게 아름다워 보였습니다. 내 안에 멈췄던 봄이 조금씩 조금씩 다시 피어오르고 있었습니다. 밤이 깊도록 눈을 감아도 잠들 수 없었습니다. 하루 종일 내 마음에 자꾸 스며드는 그 사람, 고추밭에서 마주친 정필수 씨의 손길과 눈빛이 계속 머릿속을 떠나지 않았습니다.
내가 왜 이러지? 나는 스스로를 다그쳤습니다. 68, 이 나이에 가슴이 두근거리다니 참 바보 같았습니다. 그러면서도 조금은 웃음이 났습니다. 창문 너머로 달빛이 희미하게 들어왔습니다. 나는 그 달빛 아래 조용히 다짐했습니다. 내일도 그 사람을 볼 수 있겠지. 다음 날 아침 평소보다 더 부지런히 눈을 떴습니다. 머리를 묶고 거울 앞에 앉아보니 괜히 한 번 더 빗질하게 되었습니다. 이 나이에 뭘 작게 중얼거리며 입가에 색조도 살짝 올렸습니다. 마음속에서는 알 수 없는 기대감이 두근거리고 있었습니다. 나는 다시 고추밭으로 향했습니다. 초여름 햇살이 따갑게 내리쬐었지만 내 발걸음은 가벼웠습니다. 필수 씨는 이미 밭에 나와 있었습니다. 햇빛에 구릿빛으로 그을린 등이 크게 보였습니다. 그 옆에 앉으려니 괜히 심장이 쿵 하고 뛰었습니다. 평소처럼 하면 돼. 괜히 티내지 마. 나는 숨을 고르고 고추를 따기 시작했습니다. 어제보다는 조금 나아진 것 같았지만 역시나 서툴렀습니다. 덜 익은 고추를 따려다 줄기를 꺾어버렸습니다. 작은 한숨이 나왔습니다. 그때였습니다. 내 옆에서 들려오는 낯익은 목소리. 살살 따요. 줄기 상하면 내년에도 못 맺어요. 고개를 돌리니 필수 씨가 웃고 있었습니다. 그 웃음이 괜히 나를 부끄럽게 했습니다. 죄송해요. 또 잘못 땄네요. 처음 하는데 뭐. 내가 처음 서울 갔을 때는 지하철 표도 못 샀어요. 필수 씨의 농담에 나도 모르게 웃음이 났습니다. 그는 수건 하나와 물병을 내밀었습니다. 더우니까 이거 마셔요. 고맙습니다. 차가운 물이 목을 타고 내려갔습니다. 그 작은 시원함이 내 마음에도 스며드는 것 같았습니다. 필수 씨가 조용히 내 손끝을 보았습니다. 손이 고와요. 그동안 많이 힘 안 들이고 사셨죠? 나는 잠시 머쓱하게 웃었습니다. 서울에선 남편도 바빴고 아이들도 크고 나선 혼자였어요. 필수 씨는 내 말을 듣고 고개를 끄덕였습니다. 서울은 돌아가면 또 혼자 사시겠네요? 그 짧은 물음이 가슴을 콕 찔렀습니다. 나는 애써 웃으며 작게 대답했습니다. 네, 여기서는 이렇게라도 같이 일하지만 돌아가면 또 예전처럼 혼자겠죠. 필수 씨는 한참을 반 너머를 바라보다가 작게 말했습니다. 혼자는 익숙해져도 좋은 건 아니죠. 그 말이 괜히 마음을 울렸습니다. 그의 얼굴에 깊게 패인 주름이 이상하게 안쓰럽고 다정해 보였습니다. 점심 무렵이 되자 필수 씨는 그늘막을 쳐주었습니다. 앉아서 쉬어요. 무리하면 안 돼요. 괜찮아요. 할 수 있어요. 나는 손사래를 쳤지만 필수 씨는 고개를 저었습니다. 이 나이에 몸 상하면 안 되잖아요. 그 말에 괜히 가슴이 조금 따뜻해졌습니다. 남편과 살 땐 바쁘다는 핑계로 이런 세심함을 받아본 적이 없었습니다. 내가 무얼 좋아하는지 언제 힘든지 묻는 사람도 없었습니다. 그런데 필수 씨는 말수가 많지 않아도 작은 행동 하나하나로 나를 살폈습니다. 그가 내게 내미는 물 한 모금 그늘막 하나가 이렇게 따뜻하다니. 오후엔 다시 필수 씨 옆에서 나란히 고추를 땄습니다. 가끔 눈이 마주치면 나는 피하려 했지만 그는 피하지 않았습니다. 조용히 웃는
그 눈빛이 낯설고도 설레었습니다. 나 참, 내가 지금 뭐 하는 거지? 스스로를 다그쳐보지만 이미 마음은 작게 흔들리고 있었습니다. 해가 기울 무렵 작업을 마치고 숙소로 돌아가는 길에 발걸음이 괜히 천천히 느려졌습니다. 멀리서 필수 씨가 조용히 손을 흔들어 주었습니다. 나는 그 모습에 가슴이 쿵 하고 내려앉았습니다. 또 올 거야. 내일도. 문득 나는 깨달았습니다. 고마움도 아니고 단순한 외로움도 아닌 아주 오랜만에 찾아온 내 마음속 봄이 조금씩 피어나고 있다는 걸. 숙소에 들어와 불을 끄고 침대에 누웠습니다. 창문 너머 초승달이 떠 있었습니다. 나는 달빛 아래 조용히 눈을 감았습니다. 정필수 씨, 내일도 고추밭에서 같이 일해요. 조금 더 곁에 있고 싶어요. 다음 날 아침, 나는 다시 고추밭으로 향했습니다. 밤새 마음속에서 정필수 씨의 얼굴과 목소리가 몇 번이고 떠올랐습니다. 이러면 안 되는데. 근데 왜 이렇게 좋지? 모자를 쓰고 밭에 서 있는데 멀리서 필수 씨의 모습이 보였습니다. 등에 이슬이 살짝 맺힌 남루한 셔츠 차림. 그런데 그 모습이 왠지 든든해 보였습니다. 일찍 나오셨네요? 내가 먼저 말을 걸자 필수 씨는 작게 웃으며 대답했습니다. 고추는 해 뜨기 전에 따야 좋아요. 조용한 말투, 그 안에 스며 있는 사람 냄새가 좋았습니다. 두 사람은 나란히 밭에 앉아 고추를 땄습니다. 어느새 내 손길도 조금씩 익숙해졌습니다. 가끔은 필수 씨가 내 손을 살짝 잡아 자세를 고쳐주곤 했습니다. 그때마다 내 심장은 조용히 뛰었습니다. 점심 무렵 필수 씨는 또 내게 시원한 물과 작은 간식을 내밀었습니다. 혼자 계시면 제때 못 드시잖아요. 이렇게까지 안 해주셔도 돼요. 말은 그렇게 했지만 속으로는 괜히 마음이 따뜻해졌습니다. 그날 오후엔 잠시 비가 내렸습니다. 갑자기 쏟아진 소나기에 필수 씨와 나는 밭 옆 작은 농막으로 비를 피해 들어갔습니다. 좁은 농막 안 두 사람은 나란히 앉아 빗소리를 들었습니다. 한참을 말없이 비만 바라보다 필수 씨가 조용히 입을 열었습니다. 서울 생활은 어때요? 나는 고개를 돌려 창밖 비를 보며 천천히 대답했습니다. 솔직히 외로워요. 아이들도 바쁘고 집은 너무 조용하고. 작게 한숨이 나왔습니다. 근데 여긴 조금 다르네요. 필수 씨는 내 말을 듣더니 살짝 고개를 끄덕였습니다. 나도요. 평생 혼자 밥만 봤는데 요즘은 좀 달라요. 그의 마지막 말에 내 가슴이 쿵 내려앉았습니다. 혹시 나 때문일까? 조심스레 그를 봤습니다. 필수 씨는 창밖 빗방울 너머 어딘가 먼 곳을 보고 있었습니다. 말은 적었지만 나는 알 수 있었습니다. 그 사람도 나처럼 외로웠다는 걸. 빗소리가 유난히 크게 들렸습니다. 농막 안 좁은 공간. 우리는 무릎이 살짝 맞닿았습니다. 그 작은 온기가 내 마음을 흔들었습니다. 이런 감정, 나 정말 괜찮은 걸까? 며칠이 더 지났습니다. 고추밭에서 필수 씨와 나란히 앉아 일을 하는 모습은 이제 마을 사람들에게도 낯설지 않은 풍경이 됐습니다. 하지만 그 평온은 길지 않았습니다. 마을 우체국에 편지를 붙이러 간 날
어디선가 들려오는 수군거림이 내 귀를 파고들었습니다. 서울서 온 할머니라며 정필수 영감이랑 맨날 붙어 다닌다던데? 에이, 나이 들어. 그게 무슨 꼴이래. 말을 하는 사람들은 내가 들을 거라 생각도 안 하는 듯 작게 웃고 있었습니다. 내 얼굴이 순간 확 달아올랐습니다. 고개를 푹 숙이고 서둘러 발걸음을 옮겼습니다. 왜 이렇게 창피하지? 내가 뭘 그렇게 잘못했나? 마을로 돌아오는 길, 나는 필수 씨를 보았습니다. 그는 여전히 밭에서 일을 하고 있었습니다. 괜히 내 마음은 복잡해졌습니다. 그 사람과 함께 있는 순간은 너무 따뜻한데 남들 눈에는 주책맞은 노인네로 보일 수도 있다는 게 부끄럽고 두려웠습니다. 그날 밤 나는 숙소에 혼자 앉아 스스로를 다그쳤습니다. 이 나이에 뭘 설레. 어차피 잠깐인데. 그런데도 마음 한켠은 자꾸만 그 사람에게 가 닿았습니다. 다음 날 필수 씨가 내 얼굴을 보고 작게 물었습니다. 무슨 일 있어요? 나는 아무렇지 않은 척 고개를 저었습니다. 아니에요. 하지만 내 표정은 거짓말을 못했습니다. 필수 씨는 작게 한숨을 내쉬었습니다. 마을에서 뭐라 했나 봐요? 나는 고개를 떨궜습니다. 사람들이 수군거리길래요. 필수 씨는 잠시 말을 아꼈다가 내 손을 살포시 잡았습니다. 남들 말 신경 쓰지 말아요. 그 한마디가 내 가슴을 울렸습니다. 그의 손길은 거칠었지만 따뜻했습니다. 나는 그 손을 꽉 잡았습니다. 밤이 되어 숙소로 돌아와 불을 끄고 누웠습니다. 창문 너머 달빛 아래 나는 작게 중얼거렸습니다. 필수 씨, 나는 괜찮아요. 근데 우리 진짜 어떻게 되는 걸까? 내 마음속 봄은 조금씩 더 커지고 있었습니다. 마을 사람들의 수군거림은 생각보다 빠르게 내 귀에 그리고 서울에까지 닿았습니다. 며칠 뒤였습니다. 낯선 번호로 전화가 왔습니다. 엄마, 어디 계세요? 큰아들이었습니다. 나는 잠시 머무시다 작게 대답했습니다. 농촌에 봉사 왔다. 농사 짓는 할아버지랑 붙어 다닌다고 소문 들었어요. 그 말에 가슴이 덜컥 내려앉았습니다. 그게 그런 게 아니라 내가 말을 흐리자 아들은 한숨을 쉬었습니다. 엄마, 이 나이에 뭘 새삼 그러세요? 창피해요. 숨이 막혔습니다. 내가 뭘 잘못했나? 엄마 체면 좀 생각하세요. 빨리 올라오세요. 뚝 전화를 끊고 나는 한참을 서 있을 수 없었습니다. 손이 덜덜 떨렸습니다. 내가 잘못한 걸까? 그냥 농사일 도운 건데. 그날 밤 필수 씨는 내 얼굴을 보고 조용히 물었습니다. 무슨 일 있어요? 나는 애써 웃었습니다. 괜찮아요. 하지만 필수 씨는 내 눈을 보고 모를 리 없었습니다. 자식들이 뭐라 했죠? 나는 작게 고개를 끄덕였습니다. 서울 올라오래요. 창피하다네요. 그 말에 필수 씨는 고개를 떨궜습니다. 미안해요. 내가 괜한 짐 됐네요. 그 목소리가 왠지 더 마음을 아프게 했습니다. 나는 그의 거친 손을 살포시 잡았습니다. 짐 아니에요. 작은 농막 안 우리는 나란히 앉아 말없이 빗소리를 들었습니다. 밖에는 또 비가 내리고 있었습니다. 며칠 뒤 태풍 예보가 들려왔습니다. 마을은 분주해졌습니다. 필수 씨는 새벽부터 고추밭을 살피고 있었습니다. 나는 그 옆에서 작은 자루를 붙잡고
줄기를 묶었습니다. 갑자기 바람이 세차게 불어 고추밭 줄기들이 휘청거렸습니다. 위험해요. 들어가요. 필수 씨가 내게 소리쳤습니다. 혼자 두고 못 가요. 나는 고개를 저었습니다. 그때였습니다. 멀리서 아들과 딸이 차를 타고 다급히 달려왔습니다. 엄마, 여기서 뭐 하세요? 아들이 내 팔을 잡았습니다. 위험해요. 빨리 올라가요. 나는 아들의 손을 뿌리쳤습니다. 필수 씨 혼자 두고 못 가. 아들의 얼굴이 일그러졌습니다. 엄마 정말 왜 이러세요? 이게 무슨 꼴이에요? 필수 씨는 내 옆에서 조용히 말했습니다. 가세요. 괜히 상처받지 말고. 나는 필수 씨를 단단히 붙잡았습니다. 싫어요. 같이 있어요. 딸이 울먹이며 말했습니다. 엄마, 제발 정신 차리세요. 나는 빗속에서 자식들을 똑바로 바라봤습니다. 너희는 몰라. 이 사람은 내가 살아온 세월 중 가장 나를 나답게 해준 사람이야. 내 목소리는 비에 젖었지만 한 번도 이토록 단단했던 적은 없었습니다. 그날 밤 태풍은 무섭게 불어닥쳤습니다. 작은 농막 안 나와 필수 씨 그리고 내 자식들은 한 공간에 모여 있었습니다. 낯선 공기가 흘렀습니다. 아들은 작게 물었습니다. 어머니, 정말 이게 행복이에요? 나는 빗소리 넘어 필수 씨의 손을 꼭 잡았습니다. 그래, 늦게라도 알았어. 이런 게 행복이더라. 필수 씨는 내 손을 더 단단히 잡았습니다. 나이 먹어서 사랑한다고 하면 사람들은 주책이라 하지. 근데 나는 알아. 지금 이게 진짜 내 마음이란 걸. 창문 너머 바람은 여전히 거셌습니다. 하지만 내 마음만큼은 조용히 평온해지고 있었습니다. 태풍이 물러간 다음 날 고추밭은 처참했습니다. 많은 줄기가 쓰러지고 고추들이 땅바닥에 흩어져 있었습니다. 필수 씨는 한참을 아무 말 없이 밭을 바라봤습니다. 나는 그의 옆에 서서 작게 말했습니다. 같이 다시 시작해요. 그는 내 손을 잡았습니다. 괜찮을까요? 나는 고개를 끄덕였습니다. 혼자였다면 포기했을지도 몰라요. 근데 이젠 나 혼자 아니니까. 그날 저녁 아들과 딸은 내 앞에 앉았습니다. 엄마, 이젠 뭐라 못하겠어요. 딸이 울먹였습니다. 엄마 이렇게 행복해하는 거 처음 봐요. 나는 딸의 손을 꽉 잡았습니다. 미안하다. 너희 마음 이해해. 근데 이제 조금은 엄마 마음도 이해해줘. 아들도 작게 고개를 끄덕였습니다. 어머니, 김필수 어르신 잘 부탁드립니다. 필수 씨가 작게 웃었습니다. 내가 더 감사하죠. 내 봄은 이제 더 이상 숨길 수 없는 계절이 되어 있었습니다. 태풍이 물러간 뒤 고추밭은 엉망진창이었습니다. 부러진 줄기, 흩어진 빨간 고추들, 평생 가꿨다는 필수 씨의 밭이 순식간에 망가진 걸 보니 내 가슴도 덜컥 내려앉았습니다. 필수 씨는 아무 말 없이 밭 한가운데 서 있었습니다. 그 등 뒤에 서니 왠지 눈물이 났습니다. 나는 살포시 그의 거친 손을 잡았습니다. 괜찮아요. 같이 하면 뭐든 다시 시작할 수 있어요. 필수 씨가 작게 고개를 끄덕였습니다. 혼자였으면 벌써 주저앉았을 거요. 그 목소리에 조용히 묻어나는 고마움과 믿음이 나를 더 따뜻하게 감쌌습니다. 며칠 뒤 마을 이장님이 밭으로 찾아오셨습니다. 영감아, 혼자 못한다며
우리가 좀 도울게. 뒤따라온 마을 사람들도 각자 장갑과 삽을 들고 있었습니다. 서울서 온 아줌마도 같이 하는 거죠? 나는 작게 웃었습니다. 그럼요. 저도 식구나 마찬가지예요. 자식들도 달라졌습니다. 태풍 그날 밤 내가 어떻게 이 사람을 붙잡았는지 봤으니까요. 아들은 며칠간 내 옆에 붙어 밭일을 거들었습니다. 필수 씨에게는 조금씩 농담도 던졌습니다. 어르신, 우리 엄마 잘 부탁드립니다. 필수 씨는 어색하게 웃으며 제 손을 잡았습니다. 내가 더 고맙지요. 어느 날 해질녘 밭머리에 앉아 필수 씨와 빗물 자국이 남은 밭을 바라봤습니다. 고추는 많이 쓰러졌지만 남은 줄기에서 새싹이 조금씩 올라오고 있었습니다. 나는 그 작은 싹들을 가만히 쓰다듬었습니다. 보세요. 쓰러져도 다시 자라잖아요. 필수 씨가 내 손등 위에 자신의 손을 포겠습니다. 선희 씨 덕분이에요. 그의 손길이 따뜻했습니다. 그날 밤 작은 농막 앞에서 별빛을 올려다보고 있었습니다. 필수 씨가 어디선가 작은 상자를 내밀었습니다. 이게 뭘까요? 나는 고개를 갸웃하다 상자를 열었습니다. 작은 은반지 하나. 이 나이에 반지라니. 나도 모르게 웃음이 났습니다. 이제는 같이 가시죠. 필수 씨의 목소리가 살짝 떨렸습니다. 내 마음도 덜컥 내려앉았습니다. 내가 괜찮을까요? 내가 더 부족하지요. 선희 씨랑 있으면 하루가 짧아요. 나는 작게 눈가를 훔쳤습니다. 같이 갑시다. 소식은 마을에 금방 퍼졌습니다. 에이, 영감 복 터졌네. 보기 좋아. 나이 들어 저런 인연. 흔한 줄 아나. 마을 할머니들이 밭머리에 앉아 차를 마시며 웃어주셨습니다. 자식들도 더 이상 반대하지 않았습니다. 딸은 나를 껴안고 작게 울었습니다. 엄마, 젊을 때보다 지금이 더 예뻐요. 나는 딸의 머리를 조용히 쓰다듬었습니다. 너희가 이해해줘서 엄마 더 행복하다. 그해 가을 작은 마을 예배당에서 우리 둘은 작은 약속을 나눴습니다. 꽃장식 대신 밭에서 따온 고추 몇 줄기, 축가는 이장님의 허스키한 덕담 한마디, 그게 전부였습니다. 그런데도 나는 그날 평생 가장 예쁜 신부였습니다. 필수 씨가 내 손을 잡고 말했습니다. 선희 씨 덕에 내 인생에 봄이 왔어요. 나는 웃으며 작게 대답했습니다. 봄은 같이 키우는 거예요. 결혼 후 서울 집을 정리하고 나는 완전히 이곳에 자리 잡았습니다. 아침이면 필수 씨와 밭에 나가 고추줄기를 살핍니다. 점심엔 작은 반찬통에 김치 담아와 밭머리에서 같이 먹습니다. 가끔 손주들이 주말에 찾아오면 할아버지한테 고추 따는 법을 배우며 해맑게 웃습니다. 아이들이 이렇게 웃을 수 있는 건 내 마음이 편안하기 때문입니다. 저녁이 되면 해가 지는 밭머리에 둘이 앉아 서로의 손을 잡습니다. 손등엔 주름이 늘고 손톱엔 흙이 묻었지만 마음만은 젊을 때보다 더 깨끗해졌습니다. 오늘도 나는 필수 씨 옆에 앉아 밭을 바라봅니다. 고추밭 위로 부는 늦여름 바람에 내 마음은 흔들리지 않습니다. 어느새 밤하늘엔 별이 뜨고 작은 바람이 우리의 이야기를
조용히 감싸줍니다. 나는 알아요. 이 나이에 핀 봄은 조금 느리고 조금 서툴지만 그래서 더 따뜻하다는 걸. 혼자가 아니라서 이제는 두렵지 않습니다. 우리가 함께라면 어떤 계절도 견딜 수 있습니다. 고맙습니다. 필수 씨. 그리고 내 늦은 봄을 축복해준 모든 사람들께 진심으로. 이제 저는 압니다. 사랑에는 나이가 없다는 걸요. 황혼에 찾아온 늦은 봄, 용기 내어 맞이한 덕분에 제 마음은 더 따뜻해졌습니다. 이 이야기 당신 마음에도 작은 위로가 되길 바랍니다. 영상이 좋았다면 구독과 좋아요, 댓글로 여러분의 봄도 함께 들려주세요. 고맙습니다. 필요하다면